그래요. 그래서 이것도 사실은 이미 기침이 났을 때에는 참 할 수 있는 부분이 좀 제한적이긴 합니다. 제일 좋은 거는 내가 기관지가 약하다 생각하면은 평상시에 이제 기관지를 좀 강화시킬 수 있게 대비를 하는 거겠죠. 근데 이미 기침 너무 많이 나면은 일단은 요 기관지는 찬바람에 되게 약해요. 그래서 우리 마스크나 없으면 이렇게 목도리라도 좀 하고 그래서 찬바람이 바로 들어오지 않게 좀 했으면 좋겠고, 그 뜨거운 공기를 좀 들이마시면은 이것도 좀 진정에 도움이 되거든요. 그런 식의 이제 의료기계도 있지만은 집에서는 냄비에 물 끓여서라도 올라오는 김을 조금 입으로 들이쉬면은 약간 기관지가 좀 따뜻해집니다. 그래서 아무리 이렇게 해도 안 가라앉을 때는 그런 방법도 있을 수 있고요. 거기다가 한약재나 아로마를 좀 맞는 걸 써도 괜찮긴 하겠으나, 어쨌든 따뜻한 수증기 자체가 기관지를 좀 진정시켜 줄 수 있어요. 그런 방법이 좀 일단 좋다 생각합니다.